ญ่พี่น้องนี่ จ้ะ ไป ลุ้นกันต่อ บ่าวต้อม เหลือกี่ขวดนะ เหลือสี่ขวด โอ้ โอ้ หน่อ หน่อ หัวทิ่มเลยพี่น้องเอ้ย ฝนตกลื่นจ้ะ บ่ได้เฮ็ด บ่ได้แกล้งแม่นบ่ จ้ะพี่น้อง มาอยู่ในช่องบ่าวต้อมอนิชแนลจ้า วันนี้ก็พามาหาอยู่หากินคือเก่าจ้ะพี่น้อง เว้นว่างจากการทำงานจ้า บ่าวต้อม สวัสดีครับ พามาหาอยู่หากินพี่น้อง วันนี้บ่าวต้อมจะมาใส่ปลาซิวด้วยภูมิปัญญาชาวบ้านพี่น้อง ใช้ขวดพลาสติกพี่น้อง เดี๋ยวเราไปรอดูบ่าวต้อมตอนใส่แล้วกัน ว่าสิหมานหรือบ่หมานเนาะบ่าวต้อมเนาะ แล้วค่อยมาลุ้นกันเนาะ เฮ็ดจั่งใดบ่าวต้อม ขั้นตอน เอาหัวอาหารพี่น้อง หัวอาหารหมูลม ใส่ลงไปพี่น้อง ใส่ในขวดแล้วเจาะรู มีเจาะรู หัวอาหารใส่ลงไป ต้มลงน้ำก่อนเนาะ เฮ็ดจั่งใดนะบ่าวต้อม เอาน้ำใส่ขวด กรอกน้ำใส่ขวดพี่น้อง แล้วเราก็เอาเชือกมัดไว้พี่น้อง เสร็จแล้วหนึ่งขวดบ่ เสร็จแล้วหนึ่งขวด เนาะ กำลังมาเนาะบ่าวต้อมเนาะ กำลังมา อันนี้ อันนี้ อันเดียว เด้ เต็งเข้า ได้เข้าแล้วจ้ะพี่น้อง ใส่ทีเดียวเลยเนาะ ต่อลูก ใส่ใกล้กันติ ใส่ใกล้กันเลย ได้เข้าอยู่พี่น้อง ใส่ใกล้กันโพดบ่ บ่าวต้อมเอ้ย เอา อีหยังบัดนี้ ก็เอาใส่แหน่ เบิ่งพี่น้อง เอาลูกปลา ลูกปลาซิว ไปใส่ตัวอื่นบัดนี้บ่าวต้อม ได้แล้วบ่ เดี๋ยวบ่าวต้อมลงไปน้ำลึกแล้วพี่น้อง น้ำลึกขนาดไหนพี่น้อง พู้นนะ โอ้ มากันเลย อ้าว แต่มันดื้อแท้หมากันเนาะ องครักษ์ แหม มีแน่บ่าวต้อมแถวนะ น้ำลึกป้า คนนั้นน้ำจะท่วมหัวพี่น้อง ฮะ ลึกขนาดบ่ แล้วมีลูกปลาแน่ ได้จักขวดแล้ว สามแล้ว สามแล้วบ่ แล้วค่อยไปใส่ทางพุ้นนักต่อเนาะ ตอนแรกเฮ็ดอะไรบ่าวต้อม เราขวดน้ำพลาสติกที่เรากินแล้วพี่น้อง ขวดเล็กเนี่ย เจาะรูตรงนี้ เจาะรูกลางขวด ขวดเล็กเราเจาะรูเพื่อใส่หัวอาหาร เราเอาหัวอาหารหมูนมที่เขาขายทั่วไปพี่น้อง ใส่ที่รูที่เราเจาะไว้นะ อันนี้ผู้ใดเฮ็ดไว้ให้บ่าวต้อม บ่าวเปียกบ่ บ่าวเปียก บ่าว เปียก บ่าวเปียกเนาะ ก็ถือว่าเก่งอยู่แล้วนะบ่าวเปียกก็ได้เนาะบ่าวต้อม เปียกทำไว้ให้ ใส่ตัวประมาณพี่น้อง ใส่แบบพอดีพอดี ไป เดี๋ยวไปใส่ต่อ ทุกขวด เอาไปใส่อีกเลย ลงไป ใส่ต่อเนาะบ่าวต้อมเนาะ วันนี้เนาะ โอ้ บ่าวต้อม นี่แม่ดำ โอ้ องครักษ์มาหลายโตนะ มันพี่น้องจ้ะ เบิ่ง เบิ่ง เจ้าของเพิ่นเบิ่งคลิปนี้ อาจจะจำได้เนาะว่าเป็นหมาผู้ใด แม่นบ่ บ่าวต้อม เดี๋ยวคอยลุ้นกันเนาะ บ่าวต้อมเนาะ สูงและชันเนาะ บ่าวต้อมเนาะ บ่มีทางลง บ่มีทางลงบ่ ให้ดีๆ นะบ่าวต้อม เบิ่ง เบิ่ง แต่แม่นองครักษ์หลายแท้สาวลงมื้อนี้เนาะ ไหลลงนี่ โอ้โอ้ โอ้ เลิกบ่ บ่าวต้อม เขาไหลลงน้ำ เดี๋ยวเขาลุ้นกันอีกทีเนาะพี่น้องเนาะ เนาะบ่าวต้อม ครับ เดี๋ยวค่อยลุ้นกันอีกทีพี่น้อง ตอนบ่าวต้อมมายามผม น้องฝนตกขนาดจ้ะตอนนี้ มายามไอ้แนวใส่ปลาซิวจ้ะพี่น้อง เบิ่งฝนตกแฮงขนาดตอนนี้ เดี๋ยวจังใดค่อยมาลุ้นกันต่อนะจ้ะ เพราะถ่ายหลายบ่ได้จ้ะ เพราะมันมีแค่ร่ม เพิ่นมาพี่น้อง มาแบบทุลักทุเลเลยจ้ะ มาแน่บ่าวต้อม คนย่านมืดพี่น้องเลยเอาโคมมาใส่ คนน่ะ โอ้ โอ้ หมาน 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 พี่น้อง หมาน เห็นอยู่บ่าวต้อม เห็นอยู่ บ่ต้องใช้โคมก็ได้จ้า ตอนนี้ฝนตกจ้ะพี่น้อง ตกแฮงขนาดจ้ะ เดี๋ยวค่อยไปลุ้นกันใหม่เนาะบ่าวต้อมเนาะ นู่นยังอยู่อีกสี่ห้าหลัง อยู่อีกสี่ห้าหลังจ้ะพี่น้อง ฝนตกแฮงขนาดตอนนี้พุ่นน่ะ เดี๋ยวค่อยไปลุ้นกันต่อเด้อจ้า บ่าวต้อมเพิ่นบ่เห็นพี่น้อง เอาขึ้นมาบ่าวต้อม เบิ่งดู หมานอยู่บ่ เดี๋ยวค่อยมาลุ้นกันนะจ๊ะพี่น้อง อยู่ข้างบนเนาะ มีได้บ่าวต้อม นี่อ่ะพี่น้อง โอ้ หมาน หมานพี่น้อง เห็นไหม พอได้กินจ้ะ พอได้กินเนาะบ่าวต้อมเนาะ เห็นไหมบ่ เดี๋ยวลง เห็นจ้ะ เห็น ไปลุ้นกันต่อบ่าวต้อม เดี๋ยวจะขวดนะ สี่ขวด ไป เบิ่งบ่าว ต้อม มานี่บ่บ่าวต้อม หยังบ่าวต้อม เริ่มบ่เห็นฮุ่งแล้วติ มืดแล้ว เริ่มมืดแล้วเนาะ เอา บ่เห็นเด้น่ะ เอาลงต่ำลงแหน่ ปิดไฟเลย มองบ่เห็น นั่นเด้ นั่นเด้ พี่น้องเห็นแบบนี้ชัดกว่าบ่าวต้อม ชัดกว่าเหรอ จ้า ตัว พอยังบ่ทันมืด ยังบ่ทันมืด เดี๋ยวทอแต่บ่าวต้อมลงคลองแล้ว ตัวใหญ่ๆ พี่น้องนี่ จ้า ไป ลุ้นกันต่อบ่าวต้อม เหลือกี่ขวดนะ เหลือสี่ขวด โอ้ โอ้ นอ นอ หัวทิ่มเลยพี่น้องเอ้ย ฝนตกลื่นจ้ะ บ่ได้เฮ็ด บ่ได้แกล้งแม่นบ่ โอ้ย มีวัดนอนใดๆ กันเด้อเนาะ เบิ่งเพิ่นลงคลองพี่น้อง เพิ่นบ่เห็นฮุ่งจ้ะ เพิ่นก็เลยต้องใช้ไฟ มาแน่ บ่าวต้อมหยิบๆ มารวมๆ กันเลย สาวลุงบ่ลงแล้วนะ ฝนตกกลัวลื่น เพราะว่าเห็นบ่าวต้อมแล้วสาวลุงก็เลยย่านมันลื่นจ้ะพี่น้อง ก็เลยบ่ได้ลงไปจ้ะ ให้บ่าวต้อมเก็บขึ้นมาก่อนเด้อจ้า แล้วค่อยลุ้นกันเนาะว่าแบบ น่าจะหมานอยู่จ้ะพี่น้องเนาะบ่าวต้อม ขวดนี้มีเซอร์ไพรส์เลยอะ ขึ้นมาเลยจ้า ขึ้นมาเลย โอ้ บ่าวต้อมขึ้นไงเมื่อกี้นี่ลื่นเลย บ่ได้แกล้งมันบ่เมื่อกี้นี่ โอ้ย เจ็บ ใครจะแกล้ง เอา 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 สาวลุงไม่ดึงบ่าวต้อมเลย บ่ดึงแล้ว ฝน เบิ่งหนู โซพี่โซน้องเนาะบ่าวต้อม เอา อย่ายกสูง ป๊าด พี่น้อง หมานขนาดบ่าวต้อมนะ ไปลุ้นกันที่บ้านจ้า นี่ขวดนี้ อันนี้กี่ขวดนะ สี่ขวด ตรงนั้นอีก อยู่นี่สี่ เท่าไหร่ อยู่นู่นอีกสาม เจ็ด สี่ ห้า เจ็ดขวด เจ็ดขวดเนาะ ไปลุ้นกันเนาะบ่าวต้อม ไป ฝนตกจ้ะพี่น้อง น้อง ว้าเถอะ เดี๋ยวเราค่อยเอาหัวอาหารออกเนาะ เทลงก่อนบ่าวต้อม เทลงก่อน ค่อยเอาหัวอาหารออก ขวดที่สองจ้า สอง คือค่ะพี่น้อง สะออนเนาะ บ่าวต้อมมีอย่างเอ็ดยึกๆๆๆ อยู่บ่าวต้อมนี่ก็ได้ อะไร ขวดที่สาม ขวดที่สามพี่น้อง พู้นนะ ป๊าด ทางหลายแท้พี่น้องพู้นน่ะ สะออน สะออน ขวดที่สี่ เป็นไง ขาวๆ ใสๆ อวบ ๆ เต้นน้องเด้งน้องเด้งเนาะบ่าวต้อม ใส่นานอยู่บ่นี่จ้ะ บ่นานพี่น้อง ชั่วโมงกว่าๆ เอง ชั่วโมงกว่าๆ เนาะ ป๊าด ขวดที่เท่าไหร่แล้วบ่ได้นับพี่น้องหมู่บ่ ครับ พี่น้องนับอยู่บ่ เนาะ หนึ่ง สอง สาม สี่ ห้า แปดขวดเนี่ย ขวดที่หกอันนี้ แปดขวดเนาะ ใส่เนาะ บ่าวต้อมนับผิดเนาะซั่น พี่น้อง สาม สี่ ห้า หก น้องแดง น้องแดงนี่ เฮ็ดหยังกินจ้ะพี่น้องแบบนี้ มีแต่หมกบ่บ่าวต้อม ถ้าผู้ใดรู้จักเฮ็ดแนวกินกะคอมเมนต์นำใต้คลิปเนาะบ่าวต้อมเนาะ คอมเมนต์ใต้คลิปเลย ทำอะไรกินพี่น้อง นี่ขวดนี้ดิ สาวลุงก็บ่ฮู้จักความกินจ้ะ มีแต่หมกอย่างเดียวจ้ะ นี่ขวดที่แปดพี่น้อง แฮงหลาย คนละขวดที่แปดคนนะ ป๊าด แปดขวดเลยจ้ะพี่น้องคนนะ แปดขวดพี่น้อง แม่นได้เป็นโลบ่บ่าวต้อม ได้อยู่พี่น้อง สักโลนี่ สักโลได้อยู่พี่น้อง เปิดน้ำล้างก่อนบ่น่ะ เดี๋ยวบ่าวต้อมเปิดน้ำล้าง ต่อ เอาฟัง เดี๋ยวบ่าวต้อมล้างน้ำก่อน หาอยู่หากินคือเก่าพี่น้อง ว่างเว้นจากการทำงาน บ่าวต้อมทำงานเสร็จ บ่าวต้อมก็เลยชวนสาวลุงไปใส่ปลาซิว หาอยู่หากินเนาะ เฮาเฮ็ดอะไรกินจ้ะบ่าวต้อม หมกเนาะ หมก เราล้างเอาหัวอาหารออกพี่น้อง เบิ่งพี่น้อง พอแล้วบ่าวต้อม ไป ปลาร้อง ปลาร้องแล้ว ปลาร้องแล้ว ไป ไป วันนี้ก็ขอลาไปก่อนพี่น้อง เข้ามาแล้วก็อย่าลืมกดไลค์ กดซับสไครบ์ กดไลค์ กดแชร์ในช่องบ่าวต้อมอนิวแชนแนลเลยนะครับ วันนี้ก็สวัสดีครับ สวัสดีจ้ะพี่น้อง ส